간 기능이 50% 파괴되어도 모른다. 여러분의 간, 지금 이 순간에도 조용히 파괴되고 있을 수 있습니다. 간은 침묵의 장기라고 불리는데요. 반 이상이 망가져도 증상이 없어서 간을 본다는 말이 생겼습니다. 증상 체크리스트입니다. 그런데 이 채소 하나가 여러분의 간을 구할 수 있습니다. 화면을 2번 누르면 온 가족 건강이 찾아옵니다. 바로 부추. 부추는 간의 채소라고 불릴 정도로 효과가 놀라운데요. 활성산소 억제 73%. 부추와 함께 현미 잡곡밥, 녹황색 채소를 드시고 술, 기름진 음식, 과도한 당분은 피하세요. 간 건강이 걱정되시면 구독 꾹. 당신의 간 지금 당장 관리하세요.